మహాప్రస్థానం కొంపెన జనార్దన్ రావు కోసం తలవంచుకు వెళ్ళిపోయావా నేస్తం సెలవంటూ ఈ లోకాన్ని వదిలి తలపోసినవేవి కొనసాగకపోగా పరివేదన బరువు కాగా అటు చూస్తే ఇటు చూస్తే ఎవరూ చిరునవ్వు చేయూత ఇవ్వక మురికుతనం కరకుతనం నీ సుకుమారపు హృదయానికి గాయం చేస్తే అటుపోతే ఇటుపోతే అంతా అనాదరణతో అలక్ష్యంతో చూసి ఒక్కన్నీ చేసి వేధించారని బాధించారని వెక్కి ఏడుస్తూ వెళ్ళిపోయావా నేస్తం తలవంచుకు వెళ్ళిపోయావా నేస్తం దొంగలంజ కొడుకులసలే మొసలే ఈ దూర్త లోకంలో నిలబడజాలక తలవంచు వెళ్ళిపోయావా నేస్తం చిరునవ్వులనే పరిశేచక చేస్తూ అడుగడుగునా పొడ చూసే అనేక శత్రువులతో పొంచి చీకట్లో కరజూసే వంచకాల ఈ లోకంతో పొసగక అంచితానంత శాంత సామ్రాజ్యం దేన్ని వెతుక్కుంటూ వెళ్ళావోయ్ నేస్తం ఎంత అన్యాయం చేశావోయ్ నేస్తం ఎన్ని ఆశలు నీ మీద పెట్టుకొని ఎన్ని కలలు నీ చుట్టూ పోగు చేసుకొని అన్నీ తన్నివేశావా నేస్తం ఎంత దారుణం చేశావయ్యా నేస్తం బరంపురంలో మనం ఇంకా నిన్నగాక మొన్న మాట్లాడుతున్నట్టే ఉంది కాకినాడ నవ్య సాహిత్య పరిషత్తును కలకలలాడించిన నీ నవ్వు కనబడకుండా కరిగిపోయిందా ఇంతట్లోనే విశాఖపట్నం వీధుల్లో మనం ఉదయని సంచికలు పట్టుకొని తిరగడం జ్ఞాపకం ఉందా చిన్నపట్నపు సముద్ర తీరంలో మనం అన్నీ పిచ్చుకగూళ్ళేనా కట్టింది సాహిత్యమే సమస్తము అనుకొని ఆకలి నిద్ర లేక ఎక్కడ ఉన్నామో ఎక్కడకు పోతామో తెలియక ఆవేశంతో చుక్కల్లో ఆదర్శాలను లెక్కిస్తూ ఎక్కడికో పోతున్న మనల్ని రెక్కపట్టి నిలబెట్టి లోకం ఎన్నెన్ని దృశ్యాలు చూపించి ఎన్నెన్ని దుస్తర విఘ్నాలు కల్పించి కలలకు పొగలను కాటుకలను కప్పి శటించిందో మనల్ని తుదకు నిన్ను విషనాగురులలోనికి లాగి ఊపిరితిత్తులను కొలిమితిత్తులుగా చేసి మా కళ్ళలో గంధక జాలలు గుండెల్లో గుగ్గిలపు ధూమం వేసి మా దారిలో ప్రశ్నార్థ చిహ్నాల బ్రహ్మచముడు డొంకలు కప్పి తలుచుకున్నప్పుడల్లా తనువులో అనువనువులో సంవర్త భయంకర జంజాపవనం రేగిస్తూ ఎక్కడకు విసిరిందయ్యా నిన్ను ఎంత మోసగించిందయ్యా నిన్ను ఎవరు దుఃఖించారులే నేస్తం నువ్వు చనిపోతే ఏదో నేను 6 స్నేహితులు తప్ప ఆకాశం పడిపోకుండానే ఉంది ఆఫీసులకు సెలవు లేదు సారా దుకాణాల వ్యవహారం సజావుగానే సాగింది సానుభూతి సభల్లో ఎవరూ శాస్త్ర నేత్రాలు ప్రదర్శించలేదులే నీ కోసం ఎవరి పనుల్లో వాళ్ళు ఎవరి తొందరల్లో వాళ్ళు ఎవరికి కావాలి నేస్తం ఏమైపోతేనేం నిన్ను ఎవరూ నిన్ను స్మరించడం లేదులే ఎవరికి కావాలి నేస్తం నువ్వు కాగితం మీద ఒక మాటకు బలి అయితే కనబడని ఊహ నిన్ను కబలిస్తే అందని రెక్క నిన్ను నిమంత్రిస్తే ఎవరికి కావాలి నీ నేస్తం ఏమైపోతేనేం నువ్వు మా బురద రోజూ హాజరు మా బురకా మేము తగిలించుకున్నాం మా కాళ్లకు డెక్కలు మొలిచాయి మా నెత్తికి కొమ్ముల్లాగే మమ్మల్ని నువ్వు పోల్చుకోలేవులే లేదు నేస్తం లేదు నీ ప్రభావం మమ్మల్ని వదల్లేదు నిరుత్సాహాన్ని జయించడం నీ వల్లనే నేర్చుకుంటున్నాము ప్రతికూల శక్తుల బలం మాకు తెలుసు భయం లేదులే అయినప్పటికీ నీ సాహసం ఒక ఉదాహరణ నీ జీవితమే ఒక ఉరవడి నిన్ను వదిలిన పోరాటం నేడు అందుకొనక తప్పదు కావున ఈ నిరాశామయ లోకంలో కథన శంఖం పూరిస్తున్నాను ఇక్కడ నిలబడి నిన్ను ఇవాళ ఆవాహనం చేస్తున్నాను అందుకో ఈ చాచిన హస్తం ఆవేశించు నాలో ఇలా చూడు నీ కోసం ఇదే నా మహాప్రస్థానం జయబేరి నేను సైతం ప్రపంచాగ్నికి సమిధనొక్కటి ఆహుతిచ్చాను నేను సైతం విశ్వవృష్టికి అశ్రు ఒక్కటి దారపోశాను నేను సైతం భువన ఘోషకు వెర్రి గొంతుకనిచ్చి మ్రోశాను ఎండకాలం మండినప్పుడు గబ్బిలం వలె కాలిపోలేదా వానకాలం ముసిరిరాగా నిలువున నీరు కాలేదా శీతకాలం కూతపెట్టగా కరడు కట్టి ఆకలేసి కేకలేశానే నేనొక్కన్నే నిలిచిపోతే చంద్రగాడ్పులు వాన మబ్బులు మంచు కోనలు భూమి మీద భగ్నమవుతాయి నింగి నుండి తొంగి చూసే రంగుల చుక్కలన్నీ రాలి నెత్తురు కక్కుకుంటూ పేలిపోతాయి పగల్లన్నీ పగిలిపోయి నిషేధాలు విసిరిల్లి మహాప్రళయం జగం నిండా ప్రగల్భిస్తుంది నేను కన్నీ దాతు నిండా నిండిపోయి నాకు హూరత శీకరాలే లోకమంతా జల్లులాడే ఆ ముహూర్తాలాగమిస్తాయి నేను సైతం ప్రపంచాబ్జపు తెల్లరేకై పల్లవిస్తాను నేను సైతం విశ్వవీణకు తంత్రినై మూర్ఛనలు పోతాను నేను సైతం భువనపు బావుటానై పైకి లేస్తాను ఒక రాత్రి గగనమంతా నిండి పొగలాగు కమ్మి బహుళ పంచమి జోసిన భయపెట్టు నన్ను ఆకాశపెటెడారినంతటా అకట ఈరేగింది ఇసుక తుఫాను గాలిలో కనరాని గడుసు దయ్యాలు భూదివమ్ముద మధ్య ఈదుతున్నాయి నోరెత్తి హోరెత్తి నొగులు సాగరము కరికలేబరములా కదలదు కొండ ఆకాశపుటెడారిలో కాళ్ళు తెగిన ఒంటెలాగుంది జాబిల్లి విశ్వమంతా నిండి వెలబూది ఓలే బహుళ పంచమి జోచిన భయపెట్టు నన్ను
ఆకాశదీపం. గదిలో ఎవరూ లేరు. గది నిండా నిశ్శబ్దం. సాయంత్రం 6:30. గది లోపల చినుకుల వలె చీకట్లు. కండపరుషుగల కపాల గణముల చూస్తున్నది గది. కనుకొనకులలో ఒకటి వలె చూపులేని చూపులతో తేరి గది లోపల ఏవేవో ఆవిరులు. దూరాన నింగి మీద తోచిన ఒక చుక్క మినుకు చూపులు మెల్లమెల్లగా విసిరి గదిని తలపోతతో కౌగిలించుకుంటున్నది. ఒక దురదృష్ట జీవి ఉదయం 6:30కు ఆ గదిలోనే ఆరిపోయాడు. అతని దీపం ఆ గదిలో మూలనక్కి మూలుగుతున్నది. ప్రనిదలో చమురు తాగుతూ పలు దిక్కులు చూస్తున్నది. చీకటి బోనులో సింహములా నిలుచున్నది. కత్తి గంటు మీద నెత్తుటి బొట్టులాగున్నది. ప్రమిదలో నిలిచి పలు దిక్కులు చూస్తున్నది దీపం. అకస్మాత్తుగా ఆ దీపం ఆకాశతారను చూసింది. రాకాసి కాకలు వేసింది. నీకు నాకు చెవుల సోకని కేకలు. ఆకాశతార ఆదరపు చూపులు చూసింది. అలసిపోయింది పాపం దీపం. ఆకాశతార ఆహానగానం చేసింది. దీపం మారిపోయింది. తారగా మారిపోయింది. బుక్కులు. కుక్కపిల్ల, అగ్గిపుల్ల, సబ్బుబిల్ల, హీనంగా చూడకు దేన్ని, కవితామయమేనోయ్ అన్ని. రొట్టె ముక్క, అరటి తొక్క, బల్ల చెక్క నీవైపే చూస్తూ ఉంటాయి, తమ లోతు కనుక్కోమంటాయి. తలుపు గొల్లెం, హారతి పల్లెం, గుర్రపు కల్లెం, కాదేదీ కవిత కనర్హం, అవునవును శిల్పమనర్హం. ఉండాలోయ్ కవితావేశం, కానీ ఓయ్ రస నిర్దేశం, దొరకదటోయ్ శోభాలేశం. కళ్ళంటూ ఉంటే చూసి, వాక్కుంటే రాసి, ప్రపంచమొక పద్మవ్యూహం, కవిత్వమొక తీరని దాహం. అవతారం. యముని మహిషపు లోహ గంటలు మబ్బు చాటున ఖనేల్మన్నాయి. నరకలోపపు జాగిలమ్ములు గొలుసు తెంచుకు ఉరికిపడ్డాయి. ఉదయ సూర్యుని సప్తహయములు నొరుగులెత్తే పరుగు పెట్టాయి. కనకదుర్గా చెండ సింహం జూలు దులిపి ఆవులించింది. ఇంద్రదేవుని మదపు టేనుగు ఘీంకరిస్తూ సవాల్ చేసింది. నందికేశుడు రంకెవేస్తూ గంగ డోలును కదిపి గెంతేడు. ఆది సూకర వేద వైద్యుడు గర్గరిస్తూ కోర సాచాడు. పుడమి తల్లికి పురిటి నొప్పులు కొత్త సృష్టిని స్ఫురింపించాయి. బాటసారి. కూటి కోసం కూలి కోసం పట్టణంలో బ్రతుకుదామని తల్లి మాటలు చెవిన పెట్టక బయలుదేరిన బాటసారికి 3 రోజులు ఒక్క తీరుగా నడుస్తున్నా దిక్కు తెలియక నడి సముద్రపు నావరీతిగా సంచలిస్తూ దిగులు పడుతూ దీనుడవుతూ తిరుగుతుంటే చెండం తీవ్ర చెండం జ్వరం వస్తే భయం వేస్తే ప్రలాపిస్తే మబ్బు పట్టి గాలి కొట్టి వాన వస్తే వరద వస్తే చిమ్మ చీకటి క్రమ్ముకొస్తే దారి తప్పిన బాటసారికి ఎంత కష్టం. కళ్ళవాకిట నిలిపి చూచే పల్లెటూల్లో తల్లి ఏమని పలకరిస్తోందో. చింత నిప్పులలాగు కన్నుల చెరిగిపోసే మంటలెత్తగా గుండు సూదులు గుచ్చినట్టే శిరోవేదన అతిశయించగా రాత్రి నల్లని రాతి పోలిక గుండె మీదనే కూరుచుండగా తల్లి పిలిచే కళ్ళ దృష్టం కళ్ళ ముందట గంతులేయక చెవులు సోకని పిలుపులేవో తలుచుకుంటూ కలతకంటూ తల్లడిల్లే కెల్లగిల్లే పల్లటిల్లే బాటసారికి ఎంత కష్టం. అతని బ్రతుకున కదే ఆఖరు. గుడ్డి చీకటిలోన గూగులు గూకరించాయి. వాన వెలసి మబ్బులో ఒక మెరుపు మెరిసింది. వేగుజామును తెలియజేస్తూ కోడి కూసింది. విడిన మబ్బుల నడుము నుండి వేగు చుక్క వెక్కిరించింది. బాటసారి కలేబరంతో శీతవాయువు ఆడుకుంటుంది. పల్లెటూళ్ళలో తల్లికేదో పాడుకలలో పేగు కదిలింది. ఆశాదూతలు. స్వర్గాలు కరిగించి స్వప్నాలు పగిలించి రగిలించి రక్తాలు రాజ్యాలు కదిపి ఒకడు తూర్పు దిక్కునకు పాపాలు పండించి భావాలు మండించి కొలిమి నిప్పులు రువ్వి విలయలైలమై ఒకరు దక్షిణ దిక్కు ప్రాకారములు దాటి ఆకాశములు తాకి లోకాల ఘాకాల బాకాలతో నుంచి ఒకడు దీచికి సింధూర భస్మాలు మందార హారాలు సాంద్రచందన చర్చ సవరించి ఒకడు పడమటికి మానవ కోటి సామ్రాజ్య దూతలు కళా యజ్ఞాశ్వములు గాలులై తరగలై తావులై పుప్పొల్లు కుంకుమలు పొగలై సాగిరి. భూతాన్ని యజ్ఞోపవీతాన్ని వైప్లవ్య గీతాన్ని నేను స్మరిస్తే పద్యం అరిస్తే వాద్యం అనల వేదిక ముందు అస్త్ర నైవేద్యం. లోకాలు భవభూతి శ్లోకాలు పరమేష్టి జూకాలు నామవోద్రేకాలు. నా ఊహ చాంపేయమాల రసరాజ్య డోల నా ఊహ కేదార గౌల. గిరులు సాగరులు కంకేలిక మంజరులు జురులు నా సోదరులు. నేనొక దుర్గం నాదొక స్వర్గం అనర్గలం మనితర సాధ్యం నా మార్గం. శైశవగీతి. పాపం పుణ్యం ప్రపంచ మార్గం కష్టం సౌఖ్యం శ్లేషార్థాలు. ఏమీ ఎరగని పువ్వుల్లారా 5-6 పాపల్లారా. మెరుపు మెరిస్తే వాన కురిస్తే ఆకాశమున హరివిల్లు విరిస్తే అవి మీకే అని ఆనందించే కూనల్లారా. అచ్చటికిచ్చటి కనుకోకుండా ఎచ్చటెచ్చటికి ఎగురుతుపోయే ఈలలు వేస్తూ ఎగురుతుపోయే పిట్టల్లారా పిల్లల్లారా. గరిక పచ్చ మైదానాల్లోనూ తామర పువ్వుల కోనేరులలో పంట చేలలో బొమ్మరిళ్లలో తండ్రి సందిట తల్లి కౌగిట దేహధూళితో కచ
చబారంతో నోలుల వేలుల పాల బుగ్గలు ఎక్కడ చూస్తే ఎక్కడ మీరై విశ్వరూపమున విహరిస్తుండే పరమాత్మలు ఓ చిరతల్లారా, మీదే మీదే సమస్త విశ్వం, మీరే లోకపు భాగ్య విధాతలు, మీ హాసంలో మెరుగులు తీరును వచ్చే నాళ్ళ విభాప్రభాతములు, ఋతువుల రాణి వసంతకాలం మంత్రకవాటం తెరుచుకుని కంచు వృషభముల అగ్నిశ్వాసం క్రక్కే గ్రీష్మం కదలాడి ఏళ్ళు బయళ్ళు ఊళ్ళు బీళ్ళు ఏకం చేసే వర్షాకాలం, స్వచ్ఛ కౌముదుల శరన్నిషీదులు హిమనీ నిబిడ హేమంతములు, చలివడికించే శైశిరకాలం, వస్తూ పోతూ దాగుడు మూతల క్రీడలాడుతవి నీ నిమిత్తమే, ఇవాళలాగే ఎప్పుడు కూడా ఇనబింబం పయనించు నింగిపై, ఎప్పుడు కూడా ఇవాళలాగే గాలులు వీచును పువ్వులు పూచును, నాకు కనంబడు నానా తారకలనేక వర్ణాలనంత రోజులు, దిక్కు దిక్కుల దివ్య గీతములు, మీరు వీటికి వారసులే, ఇవి మీలో కూడా మిలమిలలాడును, నా గత శైశవరాగమాలికల ప్రతిధ్వనులకైపోయిన బాల్యపు చెరిగిన పదముల చిహ్నల కోసం ఒంటరిగా కూర్చుండి ఊరుపులు కదిలే గాలికి కబలమునిస్తూ, ప్రమాద వీణలు కమాచి పాడగ సెలయేళ్లను లేళ్లను లాలిస్తూ, పాతాళానికి పల్టీ కొట్టి వైతరిణీ నది లోతులు చూస్తూ, శాంతములేకే కాంతముగా దిగ్భ్రాంతిలో మునిగి గుటకలు వేస్తూ మెటక విరుస్తూ ఇట కూర్చుండిన నన్ను చూస్తుంటే నవ్వొస్తుందా, ఉడతల్లారా బుడతల్లారా ఇది నా గీతం వింటారా. అవతలి గట్టు. ఇవేమిటి వింత భయాలు, ఇంట్లో చీకటి, ఇవేమిటి అపస్వరాలు, తెగింది తీగ, ఇవేమిటా రంగుల నీడలు, చావు బ్రతుకు, ఎచటికి పోతావి రాత్రి అవతలి గట్టుకు. సాహసి. ఎగిరించకు లోహ విహంగాలను, కదిలించకు సుప్త భుజంగాలను, ఉండని మస్తిష్క కులాయంలో మనోవల్మీకంలో, అంతరాల భయంకర ప్రాంతరాల నాని విహారం, ముల్లదారి నాని సంచారం, పలికించకు మౌన మృదంగాలను, కెరలించకు శాంత తరంగాలను, హృదయంలో దీపం పెట్టకు, మంత్రనగరి సరిహద్దులు ముట్టకు. కళారవి. పోనీ పోనీ పోతే పోనీ, సతుల్ సుతుల్ హితుల్ పోనీ, పోతే పోనీ రాణి రాణి వస్తే రాణి, కష్టాల్ నష్టాల్ కోపాల్ తాపాల్ శాపాల్ రాణి వస్తే రాణి, తిట్లు రాట్లు పాట్లు రాణి రాణి రాణి, కాని కాని గానం ధ్యానం హాసం లాసం, కాని కాని కళ రవి పవి కవి. భిక్షు వర్షీయసి. దారి పక్క చెట్టు కింద ఆరిన కుంపటి విధాన కూరుచున్నది ముసల్దొకటి, మూలుగుతూ ముసురుతున్న ఈగలతో వేగలేక, ముగ్గు బుక్ట వంటి తల, ముడతలు తేరిన దేహం, కాతిలేని గాజు కళ్ళు, తనకన్నా శవం నయం, పడిపోయెను జబ్బు చేసి, అడుక్కునే శక్తి లేదు, రానున్నది చలికాలం, దిక్కులేని దీనురాలు, ఏళ్ళు ముదిరి కీళ్లు కదలి బతుకుంటే కోర్కె సడలి, పక్కనున్న బండరాతి పదిగిగనే పడి ఉన్నది, ఆ అవ్వే మరణిస్తే ఆ పాపం ఎవ్వరిదని వెర్రిగాలి ప్రశ్నిస్తూ వెళ్ళిపోయింది. ఎముక ముక్క కొరుక్కుంటూ ఏమీ అనలేదు కుక్క, ఒక ఈగ పడవేసుకు తొందరగా తొలగే తొండ, కమ్మె చిమ్మ చీకట్లు దుమ్ము రేగెనంతలోన, ఇది నా పాపం కాదనే ఎగిరివచ్చే ఎంగిలాకు. ఒక్క క్షణంలో మనస్సులో ఏదో స్మృతి, తటిస్మతి మణిగృతి, ఏదో మతి వికాసించి, క్షణంలో అదే పరుగు మరేడకు, ఆకులలో చీకటిలో ఇరుకులలో చినుకులలో ఏడనో మరపులలో మరపుల మడతలలో కనబడక, ఒక్క క్షణంలో పూరపు సుకుని ముఖం, నవ్వులతో రంగుల పువ్వులతో కలకలమని కలలు కురిసి, హర్షంతో ఆశా వర్షంతో కనుల వెనుక తెరముందర కనిపించి, మరుక్షణం విడివడి మరేడకో వడివడి మరేడకో, ఒక్క క్షణంలో సకల జగం సబరస గమనంతో పిమ్మట నిశ్శబ్దం, ఆ క్షణమందే గుండెల కొండలలో మ్రోగును హుటాహుటి పరిగెత్తే యుగాల రథనాదం. పరాజితులు. అలసిన కన్నులు కాంచేదేమిటి, తొనకిన స్వప్నం తొలగిన స్వర్గం, చెదిరిన గుండెల నదిమేదేమిటి, అవతల ఇవతల అరులై ఇరులై, విసిగిన ప్రాణుల పిలిచేదెవ్వరు, దుర్హతి దుర్గతి దుర్మతి దుర్భృతి. ఆ నిప్పులు చిమ్ముకుంటూ నింగికి నేనెగిరిపోతే నివిడాశ్చర్యంతో వీరు, నెత్తురు కక్కుకుంటూ నేలకు నేరాలిపోతే నిర్దాక్షిణ్యంగా వీరే. ఉన్మాది. అలకలన్నీ అట్టకట్టిన భూమికలన్నీ ప్రోవు పట్టిన కాగితం వలె పలచబారిన వెర్రివాడ కుర్రవాడ, వీధికంతా వెక్కిరింతగా ఊరికంతా దిష్టిబొమ్మగా తూము పక్కన ధూళిలోనే తూలుతున్నావా, నీవు చూసే వెకిలి చూపు, నీవు తీసే కూనిరాగం, మాకు తెలియని నీ ప్రపంచపు మహారణ్యపు చిక్కుదారులు, వెర్రివాడ కుర్రవాడ, నిన్ను చూసి చూడనట్టే తెలివి మీరిన పెద్ద మనుషులు తొలగిపోతారు, వెర్రివాడ కుర్రవాడ, క్షమిస్తావా సహిస్తావా, బుద్ధిమంతులు నీకు చేసిన దురన్యాయాన్ని, అట్లు చూడకు అట్లు పాడకు, మమ్ము వేలాకోల మాడకు, వెర్రివాడ కుర్రవాడ వేడుకుంటాము. స్పిన్ 1 కవికి.
విషం క్రక్కే భుజంగాలో కదం త్రొక్కే తురంగాలో మదం పట్టిన మాతంగాలో కవీని పాటల్ వలయ విచల ద్విహంగాలో నిలయ సాగర తరంగాలో యుద్ధ గుంజన్ మృదంగాలో కవీని పాటల్ శల్లీ కవనపు హల్లీశకము ప్రించి గీతుల మంచి రీతులు మోహిని గంధర్వగానం కవీని పాటల్ ఎర్ర కాంతుల ఇనోదయము రెక్క విప్పిన రివల్యూషన్ కడలి వలపు వలపు కడలి కవీని పాటల్ కవి నీ గలగలన్మంగళ కళాగాహల హలాహలిలో కలిసిపోతిని కరిగిపోతిని కానరాకే కదిలిపోతిని. అద్వైతం. ఆనందం అర్ణవమైతే అనురాగం అంబరమైతే అనురాగపు టంచులు చూస్తాం ఆనందపు లోతులు తీస్తాం నీ కంకణ నిక్వానంలో నా జీవన నిర్వాణంలో నీ మదిలో డోలలు తూగి నా హృదిలో జాలలు రేగి నీ తలపున రేకులు పూస్తే నా వలపున బాకులు దూస్తే మరణానికి ప్రాణం పోస్తాం స్వర్గానికి నిచ్చెన వేస్తాం అసనానికి రాణివి నీవై వ్యసనానికి బానిసనేనై విషమించిన మదీయ ఖేదం వసుమించిన తదీయ మోదం విషవాయువులై ప్రవహిస్తే ప్రపంచమును పరిహాసిస్తాం భవిష్యమును పరిపాలిస్తాం వాసంత సమీరం నీవై హేమంత తుషారం నేనై నీ ఎగిరిన జీవన విహంగం నా పగిలిన మరణ మృదంగం చిగురించిన తోటలలోనో చితులుంచిన చోటులలోనో వలయములై చలించినప్పుడే విలయములై జలించినప్పుడే కాలానికి కళ్ళెం వేస్తాం ప్రేమానికి గొల్లెం తీస్తాం నీ మోవికి కావిని నేనై నా భావికి దేవివి నీవై నీ కంకణ నిక్వానంలో నా జీవన నిర్వాణంలో ఆనందం అర్ణవమైతే అనురాగం అంబరమైతే ప్రపంచమును పరిహాసిస్తాం భవిష్యమును పరిపాలిస్తాం. వాడు అందరం కలిసి చేసిన ఈ అందమైన వస్తు సముదాయం అంతా ఎక్కడో ఒక్కడే వచ్చి ఎత్తుకుపోతూ ఉంటే చూచి అన్యాయం అన్యాయం అని మేమంటే అనుభవించాలి మీ కర్మ అంటాడు. పొద్దు పొడిచి పొద్దు గడిచేదాకా ఎద్దుల్లాగా పనిచేసే మమ్మల్ని మొద్దుల్ని మొరటుల్ని చేసి ముద్దకి కూడా దూరం చేశాడు. ఘోరం మీది దారుణం మీదంటే ఆచారం అడుగు దాటరాదంటాడు. భరించడం కష్టమైపోయి పనిముట్లు మేము కింద పడవైచి చెయ్యలేం చస్తున్నాం మేము జీవనానికి ఆసరా చూపించమంటే నోరు మూసి జోడు తీసి కొట్టి దౌర్జన్యానికి దౌర్జన్యం మందంటాడు. అభ్యుదయం. ఏవో ఏవేవో ఏవేవో ఘోషలు వినపడుతున్నాయి గుండెలు విడిపోతున్నాయి ఎవరెవరో తల విరబోసుకు నగ్నంగా నర్తిస్తున్నారు భయోద్విగ్నంగా వర్తిస్తున్నారు అవిగవిగో ఇంకిన తెగిపోయిన మరణించిన క్రొన్నెత్తురు విపంచికలు యువయోధులు నేడే ఈనాడే జగమంతా బలివితర్తి నరజాతికి పరివర్తన నవజీవన శుభ సమయం అభ్యుదయం. వ్యత్యాసం. అదృష్టవంతులు మీరు వెలుగును ప్రేమిస్తారు ఇరులను ద్వేషిస్తారు మంచికి చెడ్డకి నడుమ కంచుగోడలున్నాయి మీకు మంచి గదిలోనే సంచరిస్తాయి మీ ఊహలు ఇదివరకే ఏర్పడిందా గది అందుకే వడ్డించిన విస్తరి మీ జీవితం నిశ్చల నిశ్చితాలు మీవి మంచిని గురించి మర్యాద మపితం గురించి నడత నాణ్యం విలువల విషయం నిశ్చల నిశ్చితాలు మీవి మీ కన్నుల చూపులు సరళ రేఖలు రేఖ చెదిరితే గొల్లుమనిపోతారు రేఖ కవతలి వారంతా నేరగాళ్ళు రేఖను రక్షించడానికే న్యాయస్థానాలు రక్షక భట వర్గాలు చెరసాలలు ఉరికొయ్యలు రేఖను కాపాడక తీరదు అభాగ్యులం మేము సరిహద్దులు దొరకని సంధ్యల్లో మా సంచారం అన్ని సమస్యలే సందేహాలే మాకు వెలుగులోని చీకట్లే ఇరులలోని మినుగురులే చూస్తాం 100 దోషాల్లోని ఒక ఘోరం వ్యత్యాసాలు వ్యాఘాతాలే అడుగడుగునా మాకు మా వంట మేమే వండుకోవాలి ఒక్కొక్క మారు విస్తరే దొరకదు జీవితపు సన్నని సందులకే ఆకర్షణ మాకు మా దృష్టికి వర్తుల మార్గం ఆద్యంతరహితం సంధ్యాజీవులం సందేహభావులం ప్రశ్నలే జవాబులు సంతృప్తిపరచవు మాకు గోడలు లేవు గోడలను పగలగొట్టడమే మా పని అలజడి మా జీవితం ఆందోళన మా ఊపిరి తిరుగుబాటు మా వేదాంతం ముళ్ళు రాళ్ళు అవాంతరాలెన్ని ఉన్నా ముందు దారి మాది ఉన్న చోటు చాలుని మీకు ఇంకా వెనక్కి పోతామంటారు కూడా మీలో కొందరు ముందుకు పోతాం మేము ప్రపంచం మా వెంట వస్తుంది తృప్తిగా చచ్చిపోతారు మీరు ప్రపంచం మిమ్మల్ని మర్చిపోతుంది అభిప్రాయాల కోసం బాధలు లక్ష్యపెట్టని వాళ్ళు మాలోకి వస్తారు అభిప్రాయాలు మార్చుకొని సుఖాలు కామించే వాళ్ళు మీలోకి వస్తారు మిథ్యావాది మాయంటావా అంతా మిథ్యంటావా నా ముద్దుల వేదాంతి ఏమంటావు మాయంటావు లోకం మిథ్యంటావు కనబడినది కనబడదని వినబడినది వినబడదని జగతి మరుపు స్వప్నం నిశ్శబ్దం ఇది మాయ అంటావు అంతా మిథ్యంటావు జమీందారు రోల్సు కారు మాయంటావు బాబు ఏమంటావు మహారాజు మనీ పర్సు మాయంటావు సామి ఏమంటావు మరపిరంగి విషవాయువు మాయంటావు ఏమంటావు పాలికాపు నుదుటి చెమట కూలి
వాని గుండె చెరువు బిచ్చగాని కడుపు కరువు మాయంటావు. తుఫానులు భూకంపం తిరుగుబాట్లు సంగ్రామం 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 మాయంటావు. ఏమంటావు? జగతి మరపు స్వప్నం నిశ్శబ్దం ఇది మాయ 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 మాయంటావు. అంతా మిథ్యంటావు. ప్రతిజ్ఞ. పొలాలనన్నీ హలాల దున్ని ఇలాతనంలో హేమం పండగ జగానికంతా సౌఖ్యం నిండగ విరామమెరుగక పరిశ్రమించే బలం దరిత్రికి బలికావించే కర్షక వీరుల కాయం నిండా కాలుగ కట్టే ఘర్మజలానికి ఘర్మజలానికి ధర్మజలానికి ఘర్మజలానికి ఖరీదు లేదోయ్. నరాల బిగువు కరాల సత్తువ వరాల వర్షం కురిపించాలని ప్రపంచ వాగ్యం వర్ధిల్లాలని గనిలో వనిలో కార్ఖానాలో పరిప్లవిస్తూ ధనిక స్వామికి దాస్యం చేసే యంత్రభూతముల కూరలు తోమే కార్మిక వీరుల కన్నుల నిండా కనకనమండే గలగల తొనికే విషాగ్నులకు విషాదాసులకు ఖరీదు కట్టే జవాబు లేదోయ్. నిరపరాధులై దురదృష్టంచే చెరసాలలో చిక్కేవాళ్ళు, లోహ రాక్షసుల పదగట్టనచే కొనప్రాణంతో కనలేవాళ్ళు, కష్టం చాలక కడుపు మంటలే తెగించి సమ్మెలు కట్టేవాళ్ళు, శ్రమ నిష్ఫలమై జన నిష్ఠరమై నూతిని గోతిని వెతికేవాళ్ళు, అనేకులింకా అభాగ్యులింకా అనాథలంతా అశాంతులంతా దీర్ఘశ్రుతిలో తీవ్ర ధ్వనితో విప్లవ శంఖం వినిపిస్తారోయ్. కావున లోకపుటన్యాయాలు కాల్చే ఆకలి కూల్చే వేదన దారిద్ర్యాలు దౌర్జన్యాలు బహిష్కరించే బాటలు తీస్తూ పాటలు రాస్తూ నాలో కదిలే నవ్య కవిత్యం కార్యకలోపకు కళ్యాణానికి శ్రామికలోపకు సౌభాగ్యానికి సమర్చనంగా త్రిలోకాలలో శ్రమైక జీవన సౌందర్యానికి సమానమైనది లేనే లేదని కష్టజీవులకు కర్మ వీరులకు నిత్యమంగళం నిర్దేశిస్తూ షష్ఠి వాక్యములను సందేశిస్తూ స్వర్ణ వాద్యములు సంరావిస్తూ యథార్థ జీవిత యథార్థ దృశ్యం పునాదిగా ఇక జనించబోయే భావి వేదముల జీవనాదములు జగత్తుకంతా చెవులిస్తానోయ్. కమ్మరి కొలిమి కుమ్మరి చక్రం జాలరి పగ్గం సాలెల మగ్గం శరీర కష్టం స్ఫురింపజేసే గొడ్డలి రంపం కొడవలి నాగలి సహస్రవిత్తుల సమస్త చిహ్నాలు నా విరుతించే నా వినిపించే నవీన గీతికి నా విరపించే నవీన రీతికి భావం భాగ్యం ప్రాణం ప్రణవం. చేదుపాట. అవును నిజం అవును నిజం అవును నిజం నీవన్నది నిజం నిజం. లేదు సుఖం లేదు సుఖం లేదు సుఖం జగత్తులో బ్రతుకు వృధా చదువు వృధా కవిత వృధా వృధా వృధా. మనమంతా బానిసలం గానుగులం పీనుగులం వెనుక దగ ముందు దగ కుడి ఎడమల దగ. మనది ఒక బ్రతికేనా కుక్కల వలె నక్కల వలె మనది ఒక బ్రతికేనా సందులలో పందుల వలె. నిజం సుమి నీవన్నది నిజం సుమి. బ్రతుకు ఛాయ చదువు మాయ కవిత కరక్కాయ సుమి. లేదు సుఖం లేదు రసం చేదు విషం జీవఫలం చేదు విషం. అవును నిజం అవును సుమా అవును నిజం నీవన్నది నిజం. కవిత ఓ కవిత నా యువకాశల నవపేశల సుమగీతావరణంలో నిన్ను నేనొక సుముహూర్తంలో అంతి సుందర సుస్యందన మందున దూరంగా విను వీధుల్లో విహరించే అందానివిగా భావించే రోజులలో నీకై బ్రతికే ఒక తపనై వెదుకాడే నిమిషాలందున ఎటు చూసిన చెటులంకార మటు మాయల నటనలలో నీ రూపం కనరానందున నా గుహలో కుటిలో చీకటిలో ఒక్కడినై సుక్కిన రోజులు లేవా? నీ ప్రాబల్యంలో చిరుదీక్ష శిక్ష తపస్సమీక్షణలో నిశ్చల సమాధిలో సర్గద్వారపు తోరణమై వ్రేలిని నా మస్తిష్కంలో ఏ ఘోషలు భాషలు దృశ్యాలు తోచాయో నేనే చిత్ర విచిత్ర శమంత రోచిర్నివహం చూశానో నా గీతం ఏ శక్తులలో ప్రాణస్పందన పొందిందో నీకై నేనేరిన ఏ ధనులలో ఏ మూలల వెతికిన ప్రోవుల రణన్ని నాదాలో నడిరే యాకసమావర్తించిన మేఘాల వర్షించిన ప్రచండ జంజా ప్రభంజనం గజగజలాడించిన నడిసంద్రపు కెరటాల్లో మ్రోగిన శంఖారావం ఢంకానాదం. ఆ రాత్రే కారడూలలో లయాతీతమై విరతించిన నానా జంతుధ్వనిలో నక్షత్రాంతర్నిబిడ నిఖిల గానం భూకంపాలు ప్రభుత్వ పతనాలు విప్లవం యుద్ధం అన్నీ నీ చైతన్యం నిమిష రూప సాక్షాత్కారం. మరి నిన్ను స్మరిస్తే నాకగుపించే దృశ్యాల వినిపించే భాష్యాల అగ్ని సరస్సున వికసించిన వజ్రం ఎగిరే లోహశేషం ఫిరంగిలో జ్వరం ధ్వనించే మృదంగనాదం. ఇంకా నేనేం విన్నానా? నడిరే ఈ నిద్రలో అప్పుడే ప్రసవించిన శిశువు నెరಳ నిడుకొని రుచిర స్వప్నాల కాంచే జవరాలి మనఃప్రపంచపు టావర్తాలు శిశువు చిత్ర నిద్రలో ప్రాచీన స్మృతులు చేచప్పుడు వైద్యశాలలో చిత్రకారుని మహేంద్రజాలం చావు బ్రతుకుల సంధ్యాకాలంలో కన్నులు మూసిన రోగార్తుని రక్త నాళా స్పందన సస్పందన కాలువ నీలులలో జారుపడి కదలకనైనా చాలని త్రాగుబోతు వ్యక్తాలాపన ప్రేలాపన.
కడుపు దహించుకుపోయే పడుపు కత్తె రాక్షస రతిలో అర్థ నిమీలత నేత్రాల భయంకర బాధల పాటల పల్లవి ఉరితీయబడ్డ శిరస్సు చెప్పిన రహస్యం ఉన్మాది మనస్సు నీ వాలిలో ఘాకం భేకా భేకం భాక సమ్మెకట్టిన కూలీల భార్యల బిడ్డల ఆకలి చీకటి చిచ్చుల హాహాకారం హార్తారావం 1,00,000 నక్షత్రాల మాటలు 1,000,000 జలపాతాల పాటలు 100,000,000 సముద్ర తరంగాల మ్రోతలు విన్నానమ్మా విన్నానెన్నో విన్నాను నా విన్నవి కన్నవి విన్నవించగా మాటలకై వెదుకాడగబోతే అవి పుంఖాలుగా శ్మశానాల వంటి నిఘంటువుల దాటి వ్యాకరణాల సర్ప పరిశంగం వదిలి వడివడిగా వెలువడినై పరుగిడినై నా ఎదనడుగిడినై ఆ చెలరేగిన కలగాపులగపు విలయావర్తపు బలవజ్జరవత్ పరివర్తనలో నేనే ఏ వీధులలో సంక్రమణం చేశానో నా సృష్టించిన గానంలో ప్రక్షిళిత మామక పాప పరంపరలానంద వశంవద హృదయుని చేస్తే నీకై మేలుకొనిన సకలేంద్రియములలో ఎదుర చూస్తున్నానో ఊపిరి తీస్తున్నానో నిర్వికల్ప సమాధిలో నా ప్రాణం నిర్వాణం పొందిందో అటు నన్ను మంత్రించిన సమ్ముగ్ధం గావించిన ఆ గాంధారానికి తారానివహపు ప్రేమ సమాగమంలో జన్మించిన సంగీతానికి నా నాడుల తీగలపై సాగిన నాదబ్రహ్మపు పరిచుంబనలో ప్రాణావసాన వేళాజనితం నానా గానానూన సానావలితం బ్రతుకును ప్రచండ వేరుండ గరుత్పరి రంభంలో పట్టిన గానం సుఖ దుఃఖాది గంధాతీతం అమోఘ మగాధమచింత్య పమేయం ఏకాంతం ఏకైకం క్షణికమై శాశ్వతమై దివ్యానుభవం బ్రహ్మ సుఖం భవం కలిగించిన నన్ను కరిగించిన కవనం మృణీ రమణీ కవిత ఓ కవిత నా జనని గర్భంలో ఆకారం లేకుండా నిద్రిస్తున్న నా అహంకారానికి ఆకలి కల్పించిన నాడో నా బహిరంతరింద్రియాల్లో ప్రాణం ప్రసరించగా నేను ఈ భూలోకంలో పడి సుఖ దుఃఖాలేవో వస్తుంటే తలదాల్చి ప్రపంచ పరివాహనంలో ప్రయాణికుడనై పరివ్రాజితుడనై విహలంగా వర్తించే వేళ అభయహస్త ముద్రతో నన్ను ధరిసిన నన్ను పునీతుని కావించిన కవిత లలిత కరుణామహిత అనుపమిత అపరిమిత కవిత ఓ కవిత నేడు నా ఊహాంచల సాహసికాంసం కప్పిన నా నిట్టూర్పులు వినిపిస్తాయా నేనేదో విరచిస్తానని నా రచనలలో లోకం ప్రతిఫలించి నా తపస్సు ఫలించి నా గీతం గుండెలలో గార్గిల్లగా నా జాతి జనులు కాపాడుకునే మంత్రంగా మ్రోగించాలని నా ఆకాశాలను లోకానికి చేరువగా నా ఆదర్శాలను సోదరులంతా పంచుకునే వెలుగుల రవ్వల జడిగా అందకపోయే నీచే లాంఛముల విసురుల కొసగాలులతో నిర్మించిన నా నుడిని గుడిగా నా గీతం నైవేద్యంగా హృదయంగా అర్పిస్తాను నా విసరిన రస విశ్రుమర కుసుమ పరాగం ఓహో రసధుని మణికణి జననీ ఓ కవిత ఓ కవిత నవకవిత సింధూరం రక్తచందనం బంధూకం సంధ్యారాగం పులి చంపిన లేడి నెత్తురు ఎగరేసిన ఎర్రని జెండా రుద్రాలిక నయనజ్వాలిక కలకత్తా కాలిక నాలిక కావాలోయ్ నవకావనానికి ఘాటెక్కిన గంధక ధూమం పోటెత్తిన సప్త సముద్రాల్ రగులుకునే రాక్షస బుగులుకునే బుక్క గుండా వికసించిన విద్యుత్తేజం చెలరేగిన జన సమ్మర్దం కావాలోయ్ నవకవనానికి రాబందుల రెక్కల చప్పుడు పొగగొట్టపు భూంకారధ్వని అరణ్యమున హరీంద్ర గర్జన వయోధర ప్రచండ ఘోషం ఖడ్గ మృగోదగ్ర విరావం జంజానిల షడ్జాదానం కావాలోయ్ నవకవనానికి కదిలేది కదిలించేది మారేది మార్పించేది పాడేది పాడించేది పెనునిద్ర వదిలించేది మునుముందుకు సాగించేది పరిపూర్ణకు బతికిచ్చేది కావాలోయ్ నవకవనానికి దేశ చరిత్రలు ఏ దేశ చరిత్ర చూసినా ఏమున్నది గర్వకారణం నరజాతి చరిత్ర సమస్తం పరపీడన పరాయణత్వం నరజాతి చరిత్ర సమస్తం పరస్పర రాహరణోద్యోగం నరజాతి చరిత్ర సమస్తం రణరక్త ప్రవాహసిక్తం బీభత్స రసప్రదానం పిశాచగణ సమావకారం నరజాతి చరిత్ర సమస్తం దరిద్రులను కాల్చుకు తినడం బలవంతులు దుర్బల జాతిని బానిసలను గావించారు నరహంతలు దరాధిపతులై చరిత్రమున ప్రసిద్ధికెక్కిరి రణరంగం కాని చోటు భూస్థలమంతా వెతికినా దొరకదు గతమంతా తడిస రక్తమున కాకుంటే కన్నీలులతో చల్లారిన సంసారాలు మరణించిన జనసందోహం అసహాయుల హాహాకారం చరిత్రలో మూలుగుతున్నవి వైషమ్యం స్వార్థపరత్వం కౌటిల్యం ఈర్ష్యలు స్పర్ధలు మాయలతో మారు పేర్లతో చరిత్రగతి నిరూపించినవి చెంగిజ్ ఖాన్ తామర్లేను నాదిర్షా గజ్నీ ఘోరీ సికందరో ఎవడైతేనేం ఒక్కొక్కడు మహాహంతకుడు వైకింగులు చేతహేనులు సితియన్లు పారశీకులు పిండారులు దగ్గులు కట్టిరి కాలానికి కత్తుల వంతెన అజ్ఞానపు టందయుగ
యుగంలో ఆకలిలో ఆవేశంలో తెలియని ఏ తీవ్ర శక్తులో నడిపిస్తే నడిచిన మనుషులు అంతా తమ ప్రయోజకత్వం తామే భువి కదినాతులమని స్థాపించిన సామ్రాజ్యాలు నిర్మించిన కృత్రిమ చట్టాలు ఇతరేతర శక్తులు లేస్తే పడిపోయెను పేకమేడలై పరస్పరం సంఘర్షించిన శక్తులలో చరిత్ర పుట్టెను. చిరకాలం జరిగిన మోసం బలవంతుల దౌర్జన్యాలు ధనవంతుల పన్నాగాలు ఇంకానా ఇకపై చెల్లవు. ఒక వ్యక్తి మరొక వ్యక్తిని ఒక జాతిని వేరొక జాతి పీడించే సాంఘిక ధర్మం ఇంకానా ఇకపై సాగదు. చీనాలో రిక్షావాలా చెక్ దేశపు గనిపని మనిషి ఐర్లాండున ఓడకలాసి అనగారిన ఆర్తులందరూ ఆటెంటాన్ జూలు నీగ్రో ఖండాంతర నానా జాతులు చారిత్రక యథార్థతంతం చాటిస్తారొక గొంతుకతో. ఏ యుద్ధం ఎందుకు జరిగెనో ఏ రాజ్యం ఎన్నాళ్ళుందో తారీఖులు దస్తావేజులు ఇవి కాదోయ్ చరిత్రకర్థం. ఈ రాణి ప్రేమ పురాణం ఆరా ముట్టడికైన ఖర్చులు మతలబులు కైఫీయతులు ఇవి కావోయ్ చరిత్ర సారం. ఇతిహాసపు చీకటి కోణం మట్టడుగున పడి కాన్పించని కథలన్నీ కావాలిప్పుడు దాచేస్తే దాగని సత్యం. నైలు నది నాగరికతలో సామాన్యుని జీవనమెట్టిది. తాజ్మహల్ నిర్మాణానికి రాళ్ళెత్తిన కూలీలెవ్వరు. సామ్రాజ్యపు దండయాత్రలో సామాన్యుల సాహసమెట్టిది. ప్రభువెక్కిన పల్లకి కాదోయ్ అది మోసిన బోయీలెవ్వరు. తక్షశిల పాటలిపుత్రం మధ్యధర సముద్ర తీరం హరత్వా మోంజదారో క్రోమాన్యాన్ గుహాముఖాల్లో చారిత్రక విభాత సంధ్యల మానవకత వికాసమెట్టిది. ఏ దేశం ఏ కాలంలో సాధించినదే పరమార్థం. ఏ శిల్పం ఏ సాహిత్యం ఏ శాస్త్రం ఏ గాంధారం. ఏ వెలుగులకి ప్రస్తారం ఏ స్వప్నం ఏ దిగ్విజయం. జ్వాలాతోరణం స్వర్గ నరకముల ఛాయా దేహలి తెలినలి తలుపులు తెరిచి మూసుకొని స్వర్గ విలయ హేమంత వసంత దాంత కాంతి విక్రాంత వేళలో చావు పుట్టుకల పొలిమేరలలో ఆ ఒలించెనొక చిటాగ్నిగుండం. అనాది జీవుల సమాధులన్నీ అఘోరించి ఘోషించాయి. ఇదేమి లోకం హిరణ్య నేత్రుని పదాఘాతమున ప్రతిధ్వనించగ కురుక్షేత్రమున కురు వృద్ధు కోదరు గత గాతమున గజగజలాడక జాతి జాతి నిర్ఘాంత పాతనం ఘాత హేతువై కాలకేతువై అదే సంవర్తపు తుఫాను మేఘం తొలిగర్జించిన సూర్య విరావం ప్రదీప్తకీల ప్రవాలమాల ప్రపంచవేళ ప్రసారములలో మిహిర వాజితతి మకవ ధనుద్యుతి పుడమికి నేడే పుట్టిన రోజట. మానవుడా రాశి చక్రగతులలో రాత్రిందివాల పరిణామాలలో బ్రహ్మాండ గోళాల పరిభ్రమణాలలో కల్పాంతాలకు పూర్వం కదలిక పొందిన పరమాణు సంకల్పంలో ప్రభావం పొందినవాడా మానవుడా మానవుడా. సౌందర్యం ఆరాధించేవాడా కవితలో శిల్పంలో పురుగులో పుష్పంలో మెరుపులో మేఘంలో సౌందర్యం ఆరాధించేవాడా. జీవించేవాడా సుఖించేవాడా దుఃఖించేవాడా విహలుడా వీరుడా ప్రేమించేవాడా వియోగి యోగి భోగి త్యాగి. ఆలోచనలు పోయేవాడా అనునిత్యం అన్వేషించేవాడా. చెట్టు చెరువు గట్టు పుట్ట ఆకాశంలో సముద్రంలో అన్వేషించేవాడా. అశాంతుడా పరాజయం మెరుగనివాడా ఊర్వదృష్టి మహామహుడా మహాప్రయాణికుడా. మానవుడా దానవుడా కొట్లాడుకునేవాడా ఓర్వలేనివాడా సంకుచిత స్వభావుడా. అయ్యో మానవుడా ఓహో మానవుడా ధర్మస్థాపనకు యుద్ధం చేసేవాడా అన్యాయం భరించలేనివాడా ఆదర్శజీవి మహాత్మా మానవుడా. ఆఫ్రికా అమెరికా యూరప్ ఆఫ్రికా ఆస్ట్రేలియాలలో సముద్ర ద్వీపాలలో పట్టణాల్లో పల్లెల్లో ధనివో దరిద్రుడవో వృద్ధుడవో యువకుడివో తెల్లని నల్లని ఎర్రని పచ్చని రంగో బలవంతుడివో బలహీనుడివో బ్రతికేవాడా కాపాడేవాడా మానవుడా మానవుడా. అవిభక్త కుటుంబీ ఏకరక్త బంధు మానవుడా మానవుడా. అనేక భాషలు మాట్లాడేవాడా అనేక స్థలాల్లో తిరిగేవాడా అనేక కాంతులు వెదజల్లేవాడా సహృదయ సదయ సన్మార్గగామి. సముద్రాలు దాటేవాడా ఎడారులు పర్వతాలు గడిచేవాడా ఆకాశాలను వెతికేవాడా నక్షత్రాలను శోధించేవాడా పిపాసి తపస్వి. వంతెనలు నిర్మించేవాడా వైద్య కళాశాలలు వస్తు ప్రదర్శనశాలలు గ్రంథాగారాలు పరిశ్రమలు ధూమశటకాలు నౌకలు విమానాలు నిర్మించినవాడా. దూరదృష్టి దూరశ్రవణ శక్తులు సాధించినవాడా మానవుడా మానవుడా. రసైక జీవి కవి నటుడా శిల్పాచార్య గానకళ కోవిదుడా వేదాంతి విజ్ఞానధని భావధుని. దుఃఖమయ దయాలు పరదుఃఖ సహనశీలి చీమని కూడా చంపటానికి చేతులు రానివాడా. బుద్ధమూర్తి జీసస్ సంగవశు శ్రమైక జీవి శరీర పరివృతుడా గర్మవర్షయో వయోధుడా రక్తకణ సమిష్టి కుటుంబీ కష్టజీవి కార్మికుడా మానవుడా. కూలి మాలి రైతు గుడిసెల్లో బ్రతికేవాడా గంజినీళ్లు తాగి కాలం గడిపేవాడా కడుపెడు సంతానం కలిగినవాడా ఆకలి కన్ను మానవుడా మానవుడా. తిరగబడేవాడా ప్రశ్నించేవాడా అన్యాయాలకు ఆహుతి కావటానికైనా జంకనివాడా ఖైదీ రౌడీ కూటీకోర్ బేబీ మానవుడా మానవుడా.
సంధ్యా సమస్యలు. ఆ సాయంత్రం రాక్సీలో, నార్మాషైరర్, బ్రాడ్వేలో కాంచనమాల. ఎటకేటకో సమస్య తగిలిందొక విద్యార్థికి. ఉడిపి శ్రీకృష్ణ విలాస్లో అటు చూస్తే బాదాం హల్వా, ఇటు చూస్తే సేమియా ఇడ్లీ. ఎంచుకునో సమస్య కలిగిందో ఉద్యోగికి. ఆ సాయంత్రం ఇటు చూస్తే అప్పుల వాళ్ళు, అటు చూస్తే బిడ్డల ఆకలి. ఉరి పోసుకు చనిపోవడమో, సముద్రమున పడిపోవడమో సమస్యగా ఘనీభవించిందొక బాటసారికి. దేని కొరకు? వేల కాని వేలలలో, లేనిపోని వాంఛలతో, దారి కాని దారులలో, కానరాని కాంక్షలతో. దేని కొరకు పదే పదే దేవులాడతావు? ఆకటితో అలసటతో ప్రాకులాడుతావు. శ్రీనివాసరావు దేనికోసమో నడి రాత్రి కడలి వద్ద హోరు గాలి ఉపశృతిగా నీలోనే నీవేదో ఆలపించుతావు. అవ్యక్త పుటూహలతో ఆలపించుతావు. జగమంతా నిదుర మునిగి సద్ద నగిన నడి రాత్రి నీలోనే నీవేదో ఆలకించుతావు. శ్రీనివాసరావు కేక. నిద్రకు వెలియై నేనొంటరినై నాగది లోపల చీకటిలో, చీకటి లోపల నాగదిలో, నాగదిలో చీకటిలో నేనొక్కడినై నిద్రకు వెలియై కన్నుల నిండిన కావిరితో, కావిరి నిండిన కన్నులతో, కన్నులలో కావిరితో నిద్రకు వెలియై నేనొక్కడినై గుండెల కప్పిన గుండెలతో, కుంపటి కప్పిన గుండెలతో, గుండెలలో కుంపటితో. నా కనుగోనల నా ఎదగోడల నాలుగు దిక్కుల బాకులతో, బాకుల తోటల బాటలతో, బాకులతో బగబగ బుగబుగ బగబగ మండే నాగది చీకటి నాలుకతో, నాలుక చీలిన నాలుగతో, నా గదిలో నాగులతో. 20 కోరల 60 కొమ్ముల క్రూర ఘోర కర్కోటకులో దారుణ మారణ దానవ భాషలు, పైరవ భైరవ భీకర ఘోషల భాషల గంటల మంటల కంటక కంటపు గనగనలో, చిటికెల మిటికల చిటపటలో నేనొంటరినై నిద్రకు మెలియై చీకటి లోపల నాగదిలో, నాగది లోపల చీకటిలో ఆకటితో. పేదలు అంతేలే పేదల గుండెలు, ఆశ్రువులే నిండిన కుండలు. శ్మశానమున శశికాంతులలో చలిబారిన వెలిరాబండలు. అంతేలే పేదల మూపులు అనగార్చగ విధి త్రోద్రోపులు. వయోధితట కుటీరముల వలె భరించవు బాధల మోపులు. అంతేలే పేదల చేతులు శ్లితశైశిర పలాశ రీతులు. విశుష్కములు పరిపాండరములు విచలించెడు విషాద హేతులు. అంతేలే పేదల కన్నులు వినమ్రములు వెతల వ్రణమ్ములు. తుఫానులో తడిసిన జడిచిన గోమాతల కన్నుల తమ్ములు. అంతేలే పేదల బ్రతుకులు తిరిపెనునకు పిడికెడు మెతుకులు. ఇరు వెరుగని దీర్ఘ రాత్రిలో తల పగిలేడి తలపుల గతుకులు. గర్జించు రష్యా గాండ్రించు రష్యా, పర్జన్య శంఖం పలికించు రష్యా, దౌర్జన్య రాజ్యం దంసించు రష్యా. లేలే రష్యా, రారా రష్యా, రష్యా ఓ రష్యా. వ్యక్తి స్వతసిద్ధ స్వాతంత్రదాత, పతిత నిర్గతిక ప్రపంచదాత, భావికల స్వర్ణ భవన నిర్మాత. లేలే రష్యా, రారా రష్యా. పుష్కిన్, గోగోయ్, షేకోవ్, టాల్స్టాయ్, డోటోస్కాయ్, గోర్కీ, కుప్రిన్ శిల్ప సామ్రాట్టులై జీవితం మతించి పాప పంకం నుండి పద్మాలు పుట్టించి కార్మిక స్వర్గాన్ని కలగన్న రష్యా నా రష్యా. మార్క్స్, ఏంగిల్స్ మహాప్రవక్తలై మానవ పురోగమన మార్గాలు తెరవగా, లెనిన్ తపస్సు, స్టాలిన్ సేద్యం, జలించిన ఫలించిన సముజ్జల తేజం, యునైటెడ్ సోవియట్ సోషలిస్ట్ రాజ్యం, స్వాతంత్ర శత్రువుల గుండెల్లో వల్యం, పరపీడన వారసుల ప్రాణాల భైరవి. రారా రష్యా, లేలే రష్యా ఓ రష్యా. ఈ అగ్ని వర్షాలు, ఈ రక్తపాటాలు ఎలాగో వచ్చాయి ఏమైతే కాని, ఈ సవన రంగంలో ఎగరని దీవాలు. ఈ సమయం తుది చూడక ఇక నిలిచి పోరాదు. తిరుగులేని ప్రతిజ్ఞ తీసుకో రష్యా. పెట్టుబడి కూటాలు కట్టకడుతున్నాయి, కుట్రలు కూహకం చెలరేగుతున్నాయి. అసత్య ప్రచారపు రేడియో బాకా, రాజకీయాలలో రంగుల వేషాలు, మరఫిరింగులు తెచ్చి మద్దించి రష్యా. విమాన బాహువులు విసురుతూ రష్యా. అనంత ప్రపంచం అంతటా నీవై నీ గొడుగు నీడల్ని సాగించు రష్యా. స్వతంత్రత సమానత సాధించు రష్యా ఓ రష్యా. సుప్త కంకాలాలు మేలుకొంటున్నాయి, ప్రపంచ పడగెత్తి బుసకొట్టి లేచింది. కార్మికులు, కర్షకులు, తాడితులు, పీడితులు కెరటాలుగా పొంగి తిరగబడుతున్నారు. ప్రపంచం నీకోసం పరిపంకంగా ఉంది. కోటి గొంతులు నిన్ను కోరి రమ్మన్నాయి, కోటి చేతులు నిన్ను కౌగిలిస్తున్నాయి. సయ్యంటు రష్యా, జయ్యంటు రష్యా, లేలే రష్యా, రారా రష్యా ఓ రష్యా.
నిజంగానే నిఖిలలోకం నిండు హర్షం వహిస్తుందా? మానవాళికి నిజంగానే మంచి కాలం రహిస్తుందా? నిజంగానే నిఖిలలోకం హసిస్తుందా? దారుణ దేశాన్ని పెంచే దానవత్వం నశిస్తుందా? బానిస సంఖ్యలు బిగిసే వాడుకాలం లయిస్తుందా? సాధు సత్వపు సోదరత్వపు సాధు తత్వం జయిస్తుందా? జడలు విచ్చిన సుడులు రెచ్చిన కడలి నృత్యం శమిస్తుందా? నడుమ తడబడి సడలి మొడుగక పడవ తీరం క్రమిస్తుందా? నిజంగానే నీడలు చూడు నీడలు పొగ మేడలు యుగాల దోపిడిలో నరనరాల దాపిడిలో పగమారిన పొగచూరిన శాసనాల జాడలు జాలి చార్చు గోడలు చూడు నీడలు పొగ మేడలు చూడు నీడలు పేదవాళ్ళ వాడలు నరనరాల వేదనలో తరతరాల రోదనలో బక్క చచ్చి పడిన బతుకు గోడలు పాడుపడ్డ వాడలు చూడు నీడలు పేదవాళ్ళ వాడలు చూడు నీడలు పూలు లేని కాడలు తరతరాల చెరసాలల రకరకాల తెరచాటుల పొదిగిటిలో ఒదిగిలిపడు నిర్భాగ్యపు నీడలు ఎడారిలో ఓడలు చూడు నీడలు పూలు లేని కాడలు చూడు నీడలు పీడలతో క్రీడలు చూడు నీడలు సూర్యునితో క్రీడలు సూర్యునితో సూదులతో క్రీడలాడు నీడలు జగన్నాథుని రథచక్రాలు పతితులార భ్రష్టులార బాధా సర్ప దృష్టులార బతుకుమాలి పనికిమాని శనిదేవత రథచక్రపు టెరుసులలో పడి నలిగిన దీనులార హీనులార గూడులేని పక్షులార భిక్షులార సకుల వలన పరిచ్యుతులు జనుల వలన తిరస్మృతులు సంఘానికి బహిష్కృతులు జితాశువులు చ్యుతాశువులు హృతాశ్రయులు హతాశులై ఏడవకండి మీ రక్తం కలిగి మీ నాడులు కదిలి మీ ప్రేమలు కనలి ఏడవకండి ఓ వ్యదాని నిష్ఠులార ఓ కదా వశిష్ఠులార పతితులార భ్రష్టులార బాధా సర్ప దృష్టులార ఏడవకండి వస్తున్నాయి జగన్నాథ రథచక్రాలు జగన్నాథుని రథచక్రాలు వస్తున్నాయి పతితులార భ్రష్టులార బయలుదేరిన రథచక్రాలు వస్తున్నాయి సింహాచలం కదిలింది హిమాలయం కరిగింది వింధ్యాచలం పగిలింది సింహాచలం హిమాచలం వింధ్యాచలం సంధ్యాచలం మహానగాలెగురుతున్నాయి మహారథం కదులుతున్నది చూర్ణమాన గార్ణమాన దీర్ణమాన గిరిశిఖరాలు గిరగిర తిరుగుతున్నాయి పతితులార భ్రష్టులార బాధా సర్ప దృష్టులార రండి ఊరవతల నీరింకిన చెరువు పక్క చెట్టు నీడ గోనెలతో కుండలతో ఎటు చూస్తే అటు చీకటి అటు దుఃఖం పటు నిరాశ చెరసాలలు ఉరికొయ్యలు కాలువలు ఆత్మహత్య దగాపడిన తమ్ములార మీ బాధలు నేనెరుగుదును వడలో కడు జడిలో పెనుచలిలో తెగ నవసికుములు మీ బాధలు మీ గాథలు అవగాహన నాకవుతాయి పతితులార భ్రష్టులార దగాపడిన తమ్ములార మీకోసం కలం పట్టి ఆకాశపు దారులంట అడావుడిగా అరచుకుంటూ వెళ్ళిపోయే జగన్నాథుని రథచక్ర ప్రళయఘోష భూమార్గం పట్టిస్తాను భూకంపం పుట్టిస్తాను నటదూర్జటి నిటాలాక్షి పగిలిందట నిటాలాగ్ని రగిలిందట నిటాలాక్షి పటాలుమని ప్రపంచాన్ని భయపెట్టింది అరే ఝూమ్ ఝామ్ జటక్ పటక్ హింసరచన దంసరచన హింసరచన దిశవాయువు మరపిరంగి టార్పిడో టోర్నడో ఆది విలయం అది సమరం అటో ఇటో తెగిపోతుంది సంరంభం సంక్షోభం సంవర్ధన సంఘర్షణ హలాహలం చెలరేగింది పతితులార భ్రష్టులార ఇది సమరం ఇది ఎరిగిన ఇనుపడేగ ఈ వండిన మంట పంట ఈ ద్రోహులను తూలగొట్టి దోషులను తుడిచిపెట్టి స్వాతంత్రం సమరభావం సౌభ్రాత్వం సాహ్రాత్వం పునాదుల్య ఇల్లు లేచి జనాబలికి శుభం పూచి శాంతి జగమంతా జయిస్తుంది ఈ స్వప్నం నిజమవుతుంది ఈ స్వర్గం రుజువవుతుంది పతితులార భ్రష్టులార బాధా సర్ప దృష్టులార దగాపడిన తమ్ములార ఏడవకండి విచ్చేశాయి జగన్నాథ రథచక్రాలు జగన్నాథుని రథచక్రాలు రండి ఈ లోకం మీదేనండి ఈ రాజ్యం మీరేలండి.